오프라 윈프리의 감사 일기 작성법. 첫 번째, 마음에 꼭 드는 예쁜 노트를 가지고 다니면서 감사한 일이 생기면 언제든지 기록한다. 둘째, 아침이나 저녁 언제든 하루를 돌아보며 감사 제목을 찾아 기록하는 시간을 가지되 일상의 소박한 감사 제목을 놓치지 않는다. 셋째, 사람을 만날 때 그 사람으로부터 받은 느낌, 만남이 가져다준 기쁨 등을 기록한다. 넷째, 내가 속한 공동체에서 감사 모임을 만들어 함께 적고 함께 감사거리를 나눈다. 다섯 번째, 버스에 타거나 카페 정원에 있을 때 편안한 장소를 택해 감사한 일을 적고 그동안의 기록들을 훑어보면서 감사 제목이 어떻게 변하고 있는지를 살핀다.